出去野餐嘅咖啦啵，韩国看嘅也係放電嘅也係乜嘅，也係空氣放電，出去那位啊放起來哦，糖電海嘅聲，皮電菜嘅香味，哎喲，最近嘅油啦，香酥嘅啦，除咗有呀空氣放電以外啊，我還有嘅當日頭嘅種朋友哦，嗰時候野餐野凍到啊，咖啦啵就會見來見到啊，哎，收定一下，哦。除咗一條咖啦火當重要以外啊，出去那邊帶乜嘅東西是咪係一定重要嘅哦？像我呀，大擺出去野餐帶嘅東西，冇一擺有共用嘅哦。故說就係因為按用嘅，嘅姊妹盤機啊，就當到要求啊，講乜嘅講起來愛講，說起來愛好食，還愛為食飽。故說我今日就愛來滿足佢哋所有嘅要求，愛來做呀當萬能嘅料理，佢就係味噌牛肉。向下來看下我準備按到乜嘅材料哦。我講吼，也味噌牛肉當萬能哦，其實唔係當萬能啦，係講見乜嘅東西就做得來搭配。唔過啊，你愛食久嘅時間，一來幫一下有下面肉啊，也係講要愛攪飯啊、攪麵啊，也係講愛帶出去野餐，全部就做得咯。故所以後就向下來看下，按樣嘅來做。先我準備下香料嘅部分，就係按啲蒜呢，韓國薑麻，好，然後愛嘅料，然後佢切到幼幼，好來。先切蒜頭，蒜頭剝好皮過後啊，我會先撈佢按樣，撈佢撲扁。好，有人講生牙嘅蒜呢，蒜來做得什麼？其實生牙嘅蒜呢，還係做得食，唔係像嘅馬鈴薯用嘅生牙就做唔得食咯。生牙嘅蒜呢，還係做得食咧。唔過吼，像係夾嘅米湯唔會暗蟲天天。切幼幼過後就做得撈佢冰到幾件小嘅天鑊嘅地度誒，做得撈佢冰落去，本佢先煸一下，冰落去，本佢煸一下。好，蒜呢冰落去，撒下落去薑麻，切一兩片嘅愛嘅量。好，冰過去，切好以後，先切絲，切到幼幼。切好以後，咁樣撈佢冰到鑊嘅地度，向下幫佢煸一下。好，炒啊！有香嘅味絲出來以後啊，就做得撈呀，然後牛肉做得冰落去，幫佢煸一下。牛肉清好愛本佢煸到吼，因為要有當到油啊，韓國因為豬肉會有一種粗熟嘅味道，故所經過煸過後，羊肉就會變得非常香哦。本佢煸一下，先來處理下蔥嘅部分，蔥嘅就撈佢切幼幼，等下愛皮食用嘅。好，來看一下。肉撈佢扁扁啊，好扁扁啊，炒啊。韓國要到時間咯，然後得來加一絲絲嘅鹽來調味一下，鹽。等下還愛個調油，還愛個加味噌，故所以鹽唔是太多。本佢炒嘅時間有味絲就做得咧。好，變落去再個撈佢炒啊。本家嘅水分數下找水一點誒，好，看到差唔多水分有變少誒以後，然就做得做撒下來嘅調味料，撒下來嘅調味係加啲嘅豆油，本佢有醬色，
调油，含个糖。其实呀，米索吼加糖啊，佢會有一種鹹鹹甜甜嘅感覺，當好食。糖就像頭擺人當只愛加乜嘅味精，像米酥用嘅，唔過也係提味用嘅吼，提味，了解嘅米湯吼提出下多啲味。好，再個留佢炒炒啊。看一下，韓國青米就係按佢每日嘅重點，就係按啲米索留佢加落去。先冇不用太多哦，等下不用下去過後，你做啲調味一下來吃一下人嘅米絲好冇？喺講冇辣嘅話，你做啲再個加嘅米索，然後加嘅米湯加下重啲味。好啦。韓國壓下後尾做啲流水，再個拉下走啲味。其實鴉片料理啊，係冇乜嘅水分嘅，我流水分，然後佢拉走來。好，要到時間尾做啲來吃食看啊，人嘅米湯有葱冇？來吃食看啊。這種米索韓做嘅再個加一些些嘅，再個加1湯匙嘅量落去。因為啊，知道吼，今年愛油辣炒飯啊，愛油辣碗麵啊，也鹹米就會個較重啲味，米索嘅米湯就做得不用較多啲味。好，扣停所有嘅米索全部就炒散體，呀水分咪緊熟緊走了。好食好食。好啊，以後俺就做得老家下俺切好嘅蔥誒，攞佢放落去。按用按肉，放定呀葱嘅唔但像米湯好，看起來色水咪醬哦。哇，看到我肚子就搖了。好，來，以後天我嘅就先嚟全部給挑起來，等下一下，因為老爺米索牛肉來做另外嘅搭配同組合，就做得帶出去牙傳咯。亞東灣人嘅米索牛肉啊，基本嘅愛帶出去野菜，我係攞佢包到三明治底度，包到吐司底度。像按樣嘅做法啦，其實非常嘅簡單，韓國一定合適出去野菜做乜嘅喏？因為啊，像我按好野菜嘅人愛為大家來準備兩個野菜重點。第一個野菜重點就係帶出去嘅東西啊，前後愛藍色會好食咧，因為啊，你去到那邊小嘅東西，聽說會變到冇顏色啊，唔過你去到那邊愛保冷，其實係當越南嘅古早提醒大家出去野菜前後帶藍色嘅東西，也係第一個重點。第二個重點係乜嘅呢？第二個重點啊，就係帶最後大家做啲鄉下通俗做嘅東西，就像野下人愛來注重，然後米索牛肉嘅三明治也係就來鄉下注重哦。之前做啲先撈材料全部就準備好，比如講像啲菜呀，韓國豆苗啊，韓國人嘅內瓜就做得先撈佢切片切好來，等下直接包落去就做得咧。好，來切。韓國因為啊，我嘅姊妹朋友哋就講啊，聽說愛食飽，故所我要來做盤嘅三明治。好，麵包攞佢拿起來，韓國狗呀沙拉醬攞佢抹上去，全部就抹到來，尤其係順風嘅部分。好。抹好啊，以後就做得攞佢冰到，人嘅做嘅係蒸冰蛋糕，就做得開始來加料哦。人嘅菜啊，做得加下多啲嘅，因為其實呀，米索肉啊，加嘅油分下重，故所你加啲嘅菜啊，做得本期有一啲見內改嘅感覺，就唔會按內改了。好，菜做得攞佢冰凍到上去。好，韓國係調味攞佢加啲嘅落去。我地度就冇再個加醬料了，因為啊米索肉嘅部分啊，加嘅肉絲韓國鹹度已經有辣嘅，故所我就唔會再個加醬料。好，再過來就係啲米索肉，攞佢鋪上去，好，鋪上去，哇，聽說愛凍到，哎呀，食起來真過癮啊！好，以後咬唔下去嘅嗰種感覺。
好。纯的米烧肉啊，按照来给摆好来，等下还有其他嘅用途哦。大家还有讲好，当晚呢，真紧当晚呢，等下你就知嘅。好，前面蛋糕嘅面包，再个老几买一下酱料。好，安样就做得老几甜起来嘅，哇！安样一类好，切对色礼包，对什么人来讲，听做色礼包嘅啦。韩国啊，爱带出去啊，一般来讲，黑人冇到那波现场组装啊，就做得老几包装好带出去，爱搞太家用的老几包都讲。之前你爱准备一类呀，保鲜膜老几打开来，保鲜膜第一节嘞，好，强诶，你几会粘的。好，强的，老几理下来，打开来，葡萄牙嘅做嘅蛋糕。好了以后，你就做得老牙嘅面包，放上来，好，韩国老几包好来，包啊，好，全部老几包起来。唔免按用就好诶哦，然后姊妹盘出去也传带出去嘅东西，听说讲，唔做得去准备像乜嘅粉配子啊，也去讲当等一下嘅像按用嘅纸巾，好，找一个三角形就做得落去表上去，用按用，落去包起来，向上再个落去扎转去。安样就系咧，当等一下，韩国有当盘式当包嘅安样嘅三明治了，等下我就做得吃一牙传呢。點解嘅聲音？老爺啦！我唔講啊，我心情全部已經準備好，愛出去牙傳的心情，竟然讓我老意。我唔講啊，我聽眾還係我牙傳，我愛超級牙條全部來咬不卡，反正我準備都準備好嘅啊。我同牙條講，嘿呀，好容易，真經做唔掉呢。估數嗬，牙條愛全部來咬不卡麼？我全部準備好，我同你講嘅乜嘅空氣碰冰啊，韓國人嘅動態牙嘅帳篷啊，韓國人嘅牙床貼嘅啊，哎呀，無太陽咩做得表面係一種 feel， 係一種感受，好冇？好啦，來咬不卡，好，等你牙條啦，好，拜拜。好，牙條乜來咬不卡，按你啊，就算老人啊，還係做得到牙嘅不卡牙床，韓國唔單槍牙床咯，家下唔咩講啊，牙咪上肉動彎呢嘿，冇唔錯，是按你老幾白白啊，老幾裝起來，按部頭喊做得拿來做小牙，喊做得幫就色咯，希望天公人拿來帶片到，咩係做得啦。啊，我唔講呢，等牙條來嘅時間啦，我愛先生我嘅點心誒，做好看到肚子就動搖誒，啊，320都不卡按用牙床感覺嘅懵懵嘅呀，真嘅動態好，我最白動態講出嚟到。